안녕하세요. 데이기입니다. 지금은 형이 가가지고 저밖에 없는데요. 그래서 저는 잼부탄을 해보려고 합니다. 이 영상은 길이에 따라서 몇 화까지 이어질 수 있으며, 아무튼, 그런 점을 이해해 주시기 바랍니다. 뭔 뜻이지? 제가 잼부탄을 조금 해봐서 조금 하겠는데, 저 이거 소리가 왜 이렇게 크지? 어쩐지 촬영할 때 소리가 크더라. 어? 아! 잘못 따라나 본데. 이 영상이 조회수가 얼마나 나올지는 모르겠지만 일단 많이 나왔으면 합니다. 전에도 같은 실수를 했었는데 이번에 또 하네. 이건 억까 같은데 저건. 뭔가 벽에 약간 튕겨서 죽는 거는. 여기 있었는데 막혔나? 아니네. 일단 지금 아빠가 일하고 있기 때문에 약간 소리가 약간 있을 수 있다는 점 양해해 주시기 바랍니다. 뭔가 말을 반복하게 된 것 같은데. 어? 사요나라가 아니어서 다행이니. 응? 아니, 내가 도대체 왜 그런 거지? 지금 컨디션이 약간 안 좋아서 그런가? 지금 앞집이 놓여있는 소리도 있는데, 근데 뭐 소리가 조금 작아가지고 들릴지는 모르겠습니다. 다행이네. 엄청 크게 할 때도 있는데. 어? 보여줘. 방금 뭐야?
제가 제가 가장 싫어하는 부분입니다. 이게 하얗게 레이저가 너무 많이 나와. 다행히도 이게 회복이 있으니까 괜찮죠. 제가 제모텔을 조금 연습을 했어요. 근데 촬영하기 전에도. 오 뭐야? 그 촬영하기 전에 노량까지 갔었는데 어디까지 갈지 궁금하네요. 이번에 진짜 근데 이거 그 저게 뭔 기술 저게 뭔지 아는 사람이면 댓글 좀 달아주세요. 여기는 이제 그 붙어있는 데 가는 드디어 노랑이다. 내 최고 기록. 여기서 내가 한번 떨어졌지. 오 뭐야 뭐. 아직 갈 길이 많이 남았다. 오, 뭐야? 이건 그냥 이렇게 가면 될까? 오 뭐야 여기 뭐야? 이거 근데 왜 이거 탈 때마다 그 힐이 되는 거 같지? 예, 일단 하얀색 찍었는데 맞음. 그냥 하얀색 메타도 간다. 하얀색만 찍는다. 나이스. 오. 이거 뭔가 방금 전에 생각보다 멀었던 것 같은데? 우와. 네? 이게 뭐예요? 드디어 보나야. 이제 여기서부터는 어떻게 해야 될지 몰라요. 이거 미도 뭐예요? 여기 가는 아니네. 이거 그 미도 잡 좀. 뭐야 여기. 왜 이렇게 길 꼬불꼬불해? 뭐야 이거? 여긴가? 오 사다리가 있는데. 어? 위로 통과한 건가? 할 수 있다. 저 지름길이 있었던 거야? 음. 근데 저기 공은 왜 있는 거? 아, 그럼 저 그 지름길용이구나. 보다가. 근데 여기 레이저가 왜 이렇게 많아? 우와, 이건 이게 뭐요? 오, 뭐지? 근데 이거 한 번에 닿으면 이거 죽나요? 임수아? 응? 와 레이저 메모리. 오,
오! 안 나왔어. 오! 응? 이렇게 많다고? 아니, 이건 좀 선 넘었지. 근데 선 넘은 걸 바로 클리어 해버린다. 여기서 떨어지면 나 진짜 사건 칠 거임. 뭐야? 저기 뭐, 응? 대도 갈 수 있어? 오. 오? 내가 가장 못하는 거다, 망했다. 오! 레이저 모임. 오이! 괜찮아, 괜찮아, 괜찮아. 내가 잘 못하는 걸 다시 하게 되는구만. 이제는 뭐, 도대체 이게 얼마나 이어져 있는 거지? 계단처럼 돼 있어. 우와. 이거, 하늘색이다. 우와. 얼마 남지 않았다, 이거. 제모타. 저 지금 너무 떨려요. 솔직히. 어? 근데 이거는 제가 이 문은 가- 제가 이거 강좌를 보고 왔기 때문에 이거 다 여기인 걸 압니다. 방금 전에 뭔가 엄청 느리게 갔었는데 여기서 떨어지면 진짜 저 그 촬영 종료할 거임. 여기서 그냥 사요나 라면 아슬아슬했다. 근데 이런 건 도대체 어떻게 만드는 거지? 개발자님 존경합니다. 와 이거 뭐야? 회오리가 왜 이렇게 두꺼워? 뭐야? 이것도 민트 이거 다 민트로 강의를 보고 왔어요. 솔직히 저 지금 너무 떨리거든요. 이거 또 트롤즈 재밌나요? 오 뭐야 이게? 오 이거 찐민트다 이거 찐민트? 도대체 여기서 얼마나 따가지나? 찐민트다 찐민트. 오 아니 저기 뭔데? 이거 뭔데? 아니 여기서 이렇게 회오리를 이렇게 하라고?
검정까지 가면 진짜 레전드지. 오늘 검정 가면 진짜 레전드. 근데 오늘 진짜 클리어하면 레전드다. 너무 샤워 사우나는 아니 사유나는 아니어서 다행이야. 사유나라 보쿠노 베이베 이치나와 네미나 마츠게요 두두두두두두. 여기 좀 많이. 우와 이거 뭐야 이거. 너무 떨려. 온몸이 다 지금 다 떨려. 오! 아니 검정까지 온다고? 진짜? 응? 뭐야 여기 뭐야? 응? 뭐야 이거 어떻게 가지? 뭐야 이거. 여기 나올 수가 있구나. 이거 다행이다 이거. 책 이거 있어가지고. 아니 엄청 떨어져 여기서. 오. 응? 이거 뭐야? 여기서 가는 거구나. 여기 이건 방금 전에 TV 보였는데 이건가? 여기 보이전 임자다. 여긴가? 오. 회오리를 이렇게 해. 여기서 이거 회색 밟으라고 누가 알려줬어요. 여기 그 글씨에도 나와 있긴 하고. 갑자기 이거 한다고? 여기 있어. 떨어지면 난 진짜 이거 방송 어떻게 하지? 이건 그냥 때려칠 거임. 여기서 그냥 진짜 떨어진다면. 오 진짜 이거 진짜 검정색 밟으세요. 네. 리얼 그 검정색이야. 리얼 검정색. 불길한 시도다. 알림이 든 불길한 시도. 아니. 오. 와 진짜 얼마 남았다. 오. 떨어지는 줄 알았어. 아니 그 레기전인 줄 알았어. 이거 어떻게 알아보? 이거 껌술 쓰면 되지롱. 응? 그냥 가면 되는 거임? 이렇게? 뭐야 여기 많이 아프네? 오 피일 남기고 살아남았어. 피일 남기고. 오 그냥 차라리 여기서 죽는 게 낫지 그냥. 어 깜짝이야. 죽는 줄 알았다. 아니 사고나 난 줄 알았다.
저는 검정이 싫습니다. 왜냐면은 이게 레이저가 너무 많이 나오거든요. 어? 안 돼. 레이저 부분을 또 지나야 되잖아. 피 좀 채울게요. 제발 이거, 하느님 그냥 모든 신이시여 제발 이거 깨게 해주세요, 제발. 진짜 제발 이걸 깨게 해주세요, 제발. 그냥 이거 천천히 갈게요, 이거 피 1다음, 뭐 그냥 옆으로 가면 되지 않나? 오, 이것도 또 피 한 10 남기고 체력 10 남기고 하나 했어. 와우, 대직폰 미쳤다. 도대체 이게 얼마나 나올지는 모르겠지만, 근데 이쯤까지 봤다면 구독이랑 좋아요도 눌러주세요. 진짜 제발. 오! 우와! 후, 우와. 뭐 근데 여기 어떡함? 사용해야 되는 줄 알았네. 근데 여기 진짜 어떻게 함? 여기 그냥 가면 되는 거임? 저 여기 통로야, 통로. 승리의 통로. 이걸 또 해야 돼? 아이고. 제가 이걸, 오, 떨어져 버렸어. 제가 이걸 깰 수 있을까요? 오, 오! 여기서 그냥 하얀색 한번 밟아주는 거. 진짜, 저 이걸 깨고 싶습니다. 진짜. 이걸 이게 이제 노브금으로 보면 뭔 느낌일까, 이게? 한 24분 동안 이걸 보고 있으면 도대체 이걸 뭔 느낌이 들까? 띠띠띠띠띠. 오, 이거 어떡해. 근데 여기 완벽한 검정은 아닌 것 같은데, 여기? 진짜 검정은 아닌 것 같은데? 아, 저 너무 무서워요, 이제. 여기 피 좀 채우고 갈게요.
진짜 이거 P1밖에 안 나왔다. 아니? 저 여기도 진짜 너무 무서워요. I'm I'm so nervous. 와, 이거밖에 안 나왔어? 좋아, 여기 신기록에 신기록. 제발. 오. 아니, 이거 너무 높은데? 음. 오, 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 오! 제 모터 마지막 부분 깨고 싶습니다. 오! 나이스, 나이스, 나이스. 깼다, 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 깼다. 깼다, 깼어. 와, 깼어, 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 깼어요, 깼어. 마지막으로 이제 이거 사요나라 한번 하고 갈게요. 이거 자체 부분도 사요나라 보쿠노 베이베 이츠나바 이비노 마츠게요. 네네네네네네. 안녕히 계세요. 다음 편은 이제 아무튼 그냥 아무런 타오나 그냥 하고 오겠습니다.